공지가 됐습니다. 그리고 유통 플랫폼도 따로 있었는데 거기서는 그 마늘이 사라진 거예요. 국산을 안내하는 표기에서 대파와 양파 국내산을 사용한다라고 수정이 됐고 그 이후에 홈페이지상에서도 이거 수정을 한 것 같습니다. 백종원 씨 측에서 해명을 냈는데 뭐라고 했냐면 제품 상세 표기에는 문제가 없었으나 온라인상의 제품 상세 안내 페이지 제작 과정에서 일부 표기 오류가 있었다. 오류는 현재 수정 중이며 시청자분들께 혼선을 드려서 진심으로 사과드린다. 라고 했는데 현재 홍보 문구에서 마늘이 삭제된 상태라고 합니다. 예. 자 그런데요 이게 처음 이런 논란이 처음이 아니라는 거예요. 뭐 된장 얘기도 옛날에 있었다고요. 백종원 수석이 판매하는 된장 제품이 이 중국산 계량 매주와 수입산 대두 밀가루를 원료로 사용한 것으로 알려지면서 논란이 일고 있습니다. 이 제품을 생산하는 백석 공장은 충남 예산에